హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు వీడియోలోకి వెళ్ళిపోదామా? కానీ దానికన్నా ముందు మీకు ఒక రిక్వెస్ట్, ప్లీజ్ మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే మా ఛానల్ నోటిఫికేషన్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. హాయ్ అండి. ఇప్పుడు మనం కరోనా అనే వైరస్ కోరల్లో చిక్కుకొని ఉన్నాం. అయినా ఏమీ భయపడవలసిన పని లేదు. మనది భారతదేశం, భయానికి తావులేదు. మన ఋషులు ఎన్నో వనమూలికలు ఇలాంటి రోగాల కోసం మనకు పరిచయం చేసి వెళ్ళారు. ఎన్నో ఆయుర్వేద వస్తువులు చేసి ఉంచారు. ఇంకెందుకు భయం? ఇంకా ఎన్నో కషాయాలు కూడా మనకున్నాయి. ఈ ఆయుర్వేద వస్తువులలో అన్నీ మనం వంటలలో వాడేవే. వాటితో మందు తయారు చేసుకుందాం. దాని పేరు అమృతధార. పేరులోనే అమృతం ఉంది. ఇక భయపడే అవసరం లేదు, రాదు. తయారు చేసే విధానం తెలుసుకుందాం. పచ్చకర్పూరం 50 గ్రాములు, మెంతాలు 50 గ్రాములు, వాము పువ్వు 50 గ్రాములు, 3 సమపాలలో తీసుకోవాలి. ఇవి ఆయుర్వేద షాపులలో దొరుకుతాయి. 3 చూడటానికి ఒకే రంగులో ఉంటాయి. ఒకే షేపులో కొంచెం వేరియేషన్ ఉంటుంది. 3 50 గ్రాముల చొప్పున తీసుకొని వాటిని విడివిడిగా పాలిథిన్ పేపర్లో వేసి పొడి చేసి ఒక సీసాలో వేసి గిలక్ కొట్టాలి. లిక్విడ్గా మారుతుంది. విడివిడిగా అని ఎందుకన్నానంటే గాలి తగిలితే నీరుగా మారుతాయి. అవి 3 కలిస్తే నీరుగా మారుతుంది. అందుకే 3టిని విడివిడిగా పొడి చేసి ఒక గాజు సీసాలో పోసి గిలక్ కొట్టాలి. అంటే షేక్ చేయాలి. 1 గంట వరకు షేక్ చేస్తే లిక్విడ్గా మారుతుంది. ఇలా తయారైన దానిని ఎలా ఉపయోగించుకోవాలో తెలుసుకుందాం. గొంతు నొప్పి ఉన్నా, గొంతు గరగరా ఉన్నా 3 డ్రాప్స్ 1 కప్పు గోరువెచ్చని నీళ్ళల్లో వేసి తాగాలి. అలాగే మసిలే నీళ్లు తీసుకుని 3 డ్రాప్స్ వేసి ఆవిరి పడితే కరోనా మన దగ్గరకు రాదు. బయటకు వెళ్ళేటప్పుడు కొంచెం గొంతుకు రాసుకొని కొంచెం ముక్కుతో పీల్చినా మనం బయటకు వెళితే భయపడే పని లేదు. ప్రతి ఒక్కరూ దీనిని ఇంట్లో ఉంచుకోవడం ఎంతో మంచిది. ఏదైనా గాయం తగిలితే ఎంత పెద్దదైనా వెంటనే దూదితో గాయం మీద అమృతార రాస్తే నొప్పి తగ్గిపోతుంది. చిన్నపిల్లలు ఉన్న ఇంట్లో ఇది తప్పక ఉండాలి. గాయం కూడా 2-3 రోజుల్లో తగ్గిపోతుంది. జలుబు దగ్గు ఉంటే పావు చెంచా పంచదారలో 1 బొట్టు వేసి సప్పరించవచ్చు. లేదా తమలపాకులో రాసి నమిలి మింగవచ్చు. 2 చెంచాల వేడి నీటిలో 2 బొట్లు వేసి తాగవచ్చు. ఇలా చేస్తే జలుబు దగ్గు తగ్గుతుంది. తలనొప్పి ఉంటే చెవి తుడిచే బడ్తోను తీసుకొని సీసాలో ముంచి సగం వరకే దానిలో నుదుటిపై రాస్తే తలనొప్పి తగ్గుతుంది. చాలా కొంచెం మోతాదులో వాడాలి. చెవి నొప్పి ఉన్నా 1 డ్రాప్ వేసి దూది పెట్టాలి. పన్ను నొప్పి ఉంటే దూదిలో 2 బొట్లు అమృతార వేసి నొప్పి ఉన్న దగ్గర పెట్టి ఇంకొక పన్నుతో నొక్కి పెడితే 2 నిమిషాల్లో నొప్పి తగ్గి ఉపశమనం కలుగుతుంది. ఇంకా కొంతమందికి తలలో చుండ్రు చెక్కులు కట్టి బాధ పెడుతుంది. అక్కడ దూదితో అమృతార తీసుకుని రాయండి. 2-3 విడతలకి తగ్గిపోతుంది. జుట్టు ఏమీ ఊడదు. భయపడవద్దు. ఇన్నింటికి పనికి వచ్చే అమృతార మన దగ్గర ఉంది. ఇంకా కరోనా గురించి మనకెందుకు భయం? ఇంకొక ముఖ్య విషయం, చాలా తక్కువ మోతాదులో వాడుకోవాలి. నొప్పి లేని దగ్గర తగిలితే మంట పుడుతుంది. ఇంకొక విషయం కూడా, మందు సీసా మూతను గట్టిగా బిగించాలి. లేదంటే మన్నంతా ఆవిరైపోతుంది. విన్నారుగా మన ఆయుర్వేదం ఎంత గొప్పతో కదా. మనం తెలుసుకున్నాం, అందరికీ తెలుపుదాం. మన దేశ గొప్పతనాన్ని. భారత మాతకు జోహార్. చూశారు కదా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి మమ్మల్ని సపోర్ట్ చేయండి. వచ్చే వారం ఇంకొక వీడియోతో అద్భుతంలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫ్రెండ్స్.